నేనేమంటా, ఇంకొన్ని రోజులు, ఇంకొంచెం కష్టమే. నువ్వు మొదలు పెట్టేసావు, నువ్వు మొదలెట్టేంత వరకే. కానీ నువ్వు మొదలెట్టు, కష్టపడుతున్నావు, నువ్వు ప్రయత్నిస్తున్నావు, ఫెయిల్ అవుతున్నావు, బౌన్స్ బ్యాక్ అవుతున్నావు, కమ్ బ్యాక్ ఇస్తున్నావు, మళ్ళీ పడిపోతున్నావు. ఒక ప్రాసెస్ లో ఉన్నావు. ఇప్పుడు కానీ వదిలేసావా, మళ్ళీ స్టార్ట్ చేయాలంటే ఫౌండేషన్ నుంచి స్టార్ట్ చేయాలి. కానీ కొన్ని రోజులు ఓపిక పట్టి గానీ అదే పనిని మళ్ళీ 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 కంటిన్యూ చేయగలిగావా, నీ సక్సెస్ ఎలా ఉంటుందో నీ ఊహలకు వదిలేస్తాను. గౌరవంతో బతకాలి, ఎవ్వడికి భయపడకూడదు. అరే మరి శక్తి, సంపత్తి, సద్బుద్ధి మూడు ఆడదైతే ఆడపిల్లగా బ్రతకడం ఎంత కష్టమో తెలుసా? ఒక్క రోజు కూడా ఊపిరి పీల్చుకోలేదు. అసలు ఒక అమ్మాయి ఏం చేయగలదో నీకు తెలుసా? వాళ్ళ నోళ్ళ ఊరించాలి.